옛날 작은 마을에 철학을 사랑하는 토끼 셸리가 살았습니다. 그는 동물 친구들에게 맥스, 셸로의 가치의 계층 구조를 설명하기 위해 숲속 토론 모임을 열었습니다. 먼저 감각적 쾌락의 가치로 늑대 루디가 등장해 맛의 중요성을 강조했습니다. 다음으로 거북이 테리는 생명적 가치를 설명하며 물과 공기의 소중함을 이야기했습니다. 똑똑한 부엉이 올리버는 정신적 가치를 통해 지식과 예술의 깊이를 표현했습니다. 마지막으로 생쥐메밀은 성스러운 가치를 설명하며 사랑과 존중의 중요성을 강조했습니다. 셸리는 모든 가치가 중요하지만 가장 높은 가치를 찾고 존중하는 것이 중요하다고 결론 지었습니다. 동물들은 이 교훈을 마음에 새기고 더 나은 윤리적 삶을 살기로 다짐하며 숲으로 돌아갔습니다.